हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपी जन वल्लभ गिरिवरदारी। यशोदानंदन व्रज जन रंजना। यशोदानंदन व्रज जन रंजना। यमुना तीरावनचारी। यमुना तीरावनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ముందుగా ప్రణామాలు. ముందుగా అందరికీ కూడా బలరామ పౌర్ణమి శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. సో మనము ఈ భాగవతం క్లాసులలో 3వ స్కందములోని 16వ అధ్యాయమైనటువంటి వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు ఆ మునుల చేత చెప్పింపబడుట అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటి క్రమము. సో ఈ క్రమంలో ఆ బ్రహ్మ చెప్తూ ఉంటాడు దేవతలతో, ఆ మునులు కీర్తించబడినటువంటి ఆ లీలలను చక్కని వచనాలకు సంతసించినటువంటి ఆ భగవంతుడు ఆ మునులతో ఈ విధంగా అంటూ ఉన్నాడు. ఎందుకంటే ఆ మునులకు మరియు అక్కడ ద్వారపాలకులు అడ్డగించినటువంటి సందర్భంలో అక్కడ జరిగినటువంటి అపరాధాన్ని తెలుసుకున్నటువంటి భగవంతుడు ఆ ద్వారం దగ్గరికి, అంటే నేరుగా తన భక్తులైనటువంటి జయ విజయులు మరియు మునులు ఉన్నటువంటి సనత్ కుమారులు ఉన్నటువంటి ఆ ప్రదేశానికి ఆయన రావడము, ఆ వచ్చినటువంటి క్రమంలో ఆ భగవంతుని యొక్క పాద పద్మాలను సృష్టించినటువంటి ఆ నిరాకారవాదులుగా ఉన్నటువంటి, నిరాకార తత్వానికి అనురక్తులై ఉన్నటువంటి ఆ కుమారాదులు సో భగవంతుని యొక్క సాకార అంటే భక్తులుగా మారిపోయినటువంటి అంశాన్ని మనకి గత అధ్యాయంలో చాలా చక్కగా తెలుసుకున్నటువంటి అంశము. సో ఇక ఆ విధంగా తన భక్తులైనటువంటి తన పాదపద్మాలను ఆశ్రయించినటువంటి ఆ భక్తులతో ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి, ఎందుకంటే వారికి అక్కడ జరిగినటువంటి అపరాధాన్ని గురించి చెప్తూ, నన్ను మరిచిన కారణంగా నా యొక్క ద్వారపాలకులైనటువంటి ఈ జయ విజయ నామధేయులైనటువంటి నా సహచరులు
సో మీ ఎడ గొప్ప అపరాధాన్ని వనర్చారు. ఉమ్, సో కాబట్టి ఓ మునులారా, వారికి మీరు విధించినటువంటి శిక్షను నేను సమ్మతిస్తూ ఉన్నాను అంటూ, అలాగే ఆ ఇంకా ఆయన ఈ విధంగా అంటాడు, బ్రాహ్మణులే నాకు పరమ ప్రియులైనటువంటి వారు. బ్రాహ్మణులు అంటే ఇక్కడ మనము భక్తులు, వైష్ణవులు అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు కూడా మనకి భాష్యంలో చాలా చక్కగా తెలియచేసినటువంటి. సో ఈ ద్వారపాలకులు నా యొక్క సేవకులైనటువంటి కారణంగా వారు మిమ్మల్ని అగౌరవపరిచినప్పుడు, ఆ అగౌరవము నా వల్లనే జరిగినటువంటిదిగా నేను భావిస్తూ ఉన్నాను. కనుక నేను మిమ్మల్ని క్షమాపణ కోరుతూ ఉన్నాను అంటూ ఆ భగవంతుడే అన్నటువంటి అంశాన్ని. సో మరి మనము చూడండి, ఎక్కడైనా ఏదైనా చిన్న పొరపాట్లు గాని ఏదైనా జరిగినప్పుడు ఒకళ్ళకొకళ్ళకి ఇగోలు మనకుంటాయి. నేను క్షమాపణ చెప్పడమా ఎదుటి వారికి అనేటువంటి భావనలో మనం ఉండేటువంటి మరి సాక్షాత్తు పూర్ణ పురుషోత్తముడు మొత్తానికి ఉన్నటువంటి ఆ దేవాది దేవుడే తన భక్తులకు వచ్చేసి చూడండి ఇక్కడ. సో కాబట్టి ఆయన ఇంకా చెప్తారు, ఆ దేహంపై గల శ్వేత కుష్టపు ఆ మచ్చ చర్మాన్నంతటినీ కూడా ఆ చెరుచునట్లుగా సేవకులు వనర్చినటువంటి ఆ అపరాధాలు వలన ఆ తప్పిదాన్ని జనసామాన్యము అతని యొక్క యజమానిని నిందిస్తూ ఉంటారు. మరి ఇక్కడ జయ విజయులు ఎవరు? నా యొక్క సేవకులు. సో మరి వారు చేసినటువంటి అది దానికి నేనే బాధ్యత తీసుకుంటూ ఉంటున్నాను అంటూ ఆయన చెప్పి, అదేవిధంగా అంటే ఇంకా ఒక వైష్ణవుడు ఏ విధంగా ఉండాలి అనేటువంటి అంశాన్ని, అలాగే తన భక్తులు కావడానికి ఎటువంటి అర్హతలు, ఎవరు తన భక్తులుగా ఉంటారు అనేటువంటి అంశాలను కూడా నిన్నటి క్లాసులో మనము అంటే నిన్నటి శ్లోకంలో తెలుసుకున్నటువంటి అంశము. సో ఆ భగవంతుడు చెప్తాడు, సునక మాంసం వండుకొని భుజించేటువంటి చండాలుని పర్యంతము ఆయన్ను మొదలుకొని జగమునందలి ఎవడైనను నా నామ యశస్సులను కీర్తన శ్రవణములలో స్నానమాడినచో, అంటే శ్రవణాది భక్తి విధానాల్లో సేవలో ఆయన నిమగ్నమైనట్లయితే శీఘ్రమే అతడు పునీతుడవుతాడు. మరి మీరిప్పుడు నన్ను నిస్సందేహంగా అంటే నా భక్తులు కావడానికి ఎటువంటి ఇది అన్నట్టు చెప్తున్నారు. మరి అటువంటి వాటిలో మీరు అంతకుముందు నిరాకారవాదులుగా ఉండే బ్రహ్మతత్వంలో ఉన్నటువంటి మీరు సో నన్ను శరణుజొచ్చి సో నన్ను ఎటువంటి సందేహాలు లేకుండా పరిపూర్ణంగా నన్ను అవగాహనం చేసుకున్నటువంటి, యథార్థంగా నన్ను అర్థం చేసుకున్నటువంటి మీరు ఉన్నారు. మీరు మరి కనుక అటువంటి స్థితిలో మీరున్నటువంటి మీరు కనుక మీ ఎడ ప్రతికూలమైనటువంటి ప్రవర్తన కలిగినట్లుగా గోచరించినట్లయితే నా బాహువును కూడా నేను నరికివేయుటకు సంకోచింపను, వెనుకాడను అంటూ ఆ భగవంతుడు భక్తులకు ఆయన ఇచ్చేటువంటి అభయం. ఆయన తన యొక్క అంటే భక్తుల యొక్క రక్షణలో అవి సహకరించినట్లయితే తన యొక్క దేహంలోని అంగాలను కూడా ఖండించుకోవడానికి ఆయన భగవంతుడు తన భక్తులకు రక్షణ ఇవ్వడానికి వెనుకాడడు అనేటువంటి విశ్వాసాన్ని కలగజేస్తూ నిన్నటి శ్లోకంలో శ్రీల ప్రభుపాదుల వారి యొక్క భాషంతో సహా మనము చూసినటువంటి అంశము. సో ఇక ఈరోజు మనము భాగవతంలోని 16వ అధ్యాయమైనటువంటి ద్వారపాలకులైనటువంటి జయ విజయులు మునుల చేత శపించబడుట అనేటువంటి ఈ అధ్యాయంలోని 7వ శ్లోకాన్ని మనము చూసుకుందాం ఈరోజు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. స్క్రీన్ షేర్ అవుతుంది కదా? రామకృష్ణ అవుతుంది ప్రభుజీ. ఓకే.
హరే కృష్ణ ప్రభు, ఈ శ్లోకం కంప్లీట్ అయిందా మీరు? అయిపోయింది ప్రభుజీ. ఓకే. హరే కృష్ణ. యత్ సేవయా చరణ పద్మ పవిత్ర రేణుం సద్య క్షతాకిలమలం ప్రతిలబ్ధశీలం న శ్రీర్విరక్తమపి మాం విజహాతి యస్యాః ప్రేక్షాలవార్ధ ఇతరే నియమాన్ వహంతి. సో ఇక్కడ హరే కృష్ణ. హరే కృష్ణ. యత్ సేవయా చరణ పద్మ పవిత్ర రేణుం. యత్ అంటే ఎవ్వరి, సేవయా సేవచే అంటే యత్ సేవయా ఎవరి సేవచే, చరణ పద్మ పవిత్ర రేణుం. చరణ అంటే చరణములు, పద్మ కమలము, పవిత్ర అంటే పవిత్రమగు, సద్య క్షతాకిలమలం ప్రతిలబ్ధశీలం. సో సద్య అంటే శీఘ్రమే, క్షత అంటే నశించిపోవును, అఖిల అంటే సమస్త, మలం అంటే పాపములు, ప్రతిలబ్ధ సాధించి తిని, శీలం నైజమును, న శ్రీర్విరక్తమపి మాం విజహాతి యస్యాః. సో శ్రీ అంటే ఇక్కడ శ్రీ లక్ష్మీదేవి, విరక్తం విరక్తి, అపి అయినప్పటికీ, మాం నన్ను, న విజహాతి వీడదు, యస్యాః అంటే లక్ష్మీదేవి యొక్క, ప్రేక్షాలవార్ధ ఇతరే నియమాన్ వహంతి. సో ప్రేక్ష వలహర్ధ అంటే లవమాత్ర అనుగ్రహమును బడయుటకై, అంటే ఎంతో చిన్నమైనటువంటి లేశమాత్రమైనటువంటి అనుగ్రహాన్ని పొందడం కోసం, ఇతరే అంటే బ్రహ్మాదులు, బ్రహ్మ వంటి వారు కూడాను, నియమాన్ పవిత్ర వ్రతములు, వహంతి చేపట్టుదురు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్. సో ఇంకా ఆ బ్రహ్మ దేవతలతో చెప్తూ ఉన్నాడు, మునులతో ఆ భగవంతుడు మాట్లాడుతూ ఉన్నటువంటి అంశాలను. సో ఇంకా భగవంతుడు ఆ మునులతో ఈ విధంగా అంటూ ఉన్నాడు. భగవానుడు ఇంకను ఇట్లు పలికెను, నేను భక్తులను సేవించు వాడను కనుక సమస్త పాపములను శీఘ్రమే నశింప చేయునంతగా నా పాద పద్మములు పవిత్రములైనవి. లక్ష్మీదేవియే నన్ను వేడలేనంతటి నైజమును పొంది తిని, ఆమె ఎడ నాకు అనురక్తి లేకున్నను, లవమాత్ర అనుగ్రహమునకై ఇతరులు ఆమె సౌందర్యమును కీర్తించుచు పవిత్ర వ్రతములు పట్టినను లక్ష్మీదేవి నన్ను వీడదు అంటూ ఆ శ్లోకం యొక్క భావాన్ని మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి అంశం. హరే కృష్ణ. సో శ్రీల ప్రభుపాద్కి ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే
నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కీ జై. సో ఇక ఈ శ్లోకానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనము చూసినట్లయితే, సో ఇక్కడ యత్ సేవయా చరణ పద్మ పవిత్ర రేణు, అంటే ఇక్కడ మనకి వారు చెప్తున్నారు శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ లో, చరణ పద్మ పవిత్ర రేణుం అంటే ఆ భగవానుడి యొక్క పవిత్రమైనటువంటి ఆ పాద పద్మాల యొక్క ధూళి. సో ని ఎవరైతే సేవిస్తూ ఉంటారో, ఎవరైతే ఆ పాద పద్మాల ధూళికి సేవను చేస్తూ ఉంటుంటారో అటువంటి వారి యొక్క పాపాలన్నీ కూడా, అటువంటి ఆ పాపాలన్నీ, సో ఇక్కడ సద్య అంటే వెంటనే, శీఘ్రమే, వెనువెంటనే, క్షతాకిలమలం సో క్షీణించిపోతాయి. ఎవరైతే భగవంతుని పాద పద్మాల యొక్క పవిత్ర రేణు, ఒక చిన్న రేణువుని, భగవంతుని యొక్క పాద పద్మ రేణువుని ఆశ్రయిస్తూ ఉన్నారు. సో ఆశ్రయించినటువంటి వారి యొక్క ఆ పాపాలన్నీ, సమస్త పాపాలన్నీ కూడాను వెనువెంటనే, శీఘ్రమే, అంటే ఆయన యొక్క పాద పద్మ రేణువుని ఎవరైతే ఆశ్రయిస్తారో, ఆయన పాద పద్మాలను ఎవరైతే ఆశ్రయిస్తూ ఉన్నారో, ఆయన పాద పద్మాలకు సేవను ప్రారంభించారో, వారి యొక్క సర్వమైనటువంటి పాపాలన్నీ కూడా వెనువెంటనే నశించిపోతాయి, సమస్తమైనటువంటి పాపాలు అని చెప్తున్నారు. సో మరి ఇక్కడ చెప్తూ ఉన్నారు, ప్రతి లబ్ధశీలం, అటువంటి స్థితిని నేను పొందాను. అంటే అది ఆ మారిపోయినటువంటి, ఎప్పుడైతే ఇక్కడ కుమారాదులు కూడా భగవంతుని యొక్క పాద పద్మాల ధూళిని, ఆ పాద పద్మాలను ఆశ్రయించి ఆ తులసి మకరందంతో మిళితమైనటువంటి వచ్చినప్పుడు వాళ్ళు ఆ భగవంతుని యొక్క భక్తులుగా మారినటువంటి. సో అంటే ఇక్కడ మనకి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి ఆయన పాద పద్మాలు, ఆయన పాద పద్మాల యొక్క మహంతమైనటువంటి ఆ దివ్యత్వాన్ని ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆయన చెప్తున్నారు, యత్ సేవయ చరణ పద్మ పవిత్ర రేణుం సద్య క్షతాకిల మలం. సో ఎవరైతే ఆ భగవంతుని యొక్క పాద పద్మ రేణువులను ఆశ్రయిస్తారో వారి యొక్క పాపాలన్నీ కూడా క్షణకాలంలోనే తొలగిపోతాయి. అటువంటి స్థితిని నేను పొందినాను. అంటే నా యొక్క పాద పద్మాల నైజము అలాంటిది. సో ప్రతిలబ్ధ శీలం, శీలం అంటే నైజము, స్వభావము అటువంటిది అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క పాదాల యొక్క స్వభావాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఇక్కడ ఆయన అటువంటి స్థితిని నేను పొందాను అని చెప్తున్నాను. నా శ్రీర్ విరక్తమపి మాం, అంటే ఆ లక్ష్మీమాత, శ్రీ అంటే ఇక్కడ ఎవరు? లక్ష్మీమాత. సో లక్ష్మీమాత ఎడ ఆయన అనురక్తులై ఉండకపోయినప్పటికీ కూడా ఆమె నిరంతరం కూడా భగవంతుని యొక్క పాద పద్మాలని ఆశ్రయించి ఉంటుంది అని చెప్తున్నారు. మరి ఎటువంటి లక్ష్మీమాత అంటే ఇక్కడ చెప్తూ ఉన్నారు ఆయన మళ్ళీ. సో ప్రేక్షాల వార్ధ ఇతరే నియమాన్ వహంతి అని చెప్తున్నారు. అంటే ఆమె యొక్క కరుణ కోసం, సో ఆమె యొక్క కొద్దిగా అనుగ్రహమైన ఇతరులపై పడితే చాలు అని ఆమె యొక్క సౌందర్యాన్ని కీర్తించేటువంటి బ్రహ్మాదులు వంటి వారు కూడాను కీర్తించేటువంటి అటువంటి లక్ష్మీమాత కూడా
ఆమె కోసం ఎన్నో పవిత్రమైనటువంటి వ్రతాలను చేపట్టినప్పటికీ కూడా ఆ లక్ష్మీమాత నా యొక్క పాద పద్మాలను వీడదు. అటువంటి స్వభావము నా యొక్క పాద పద్మాలదు అని చెప్తూ ఉన్నటువంటి అంశము. సో మనకి భాగవతంలో ప్రహ్లాదుడు భక్తి నవవిధ భక్తి మార్గాలను మనకి తెలియచేసినటువంటి అంశం. సో హరే కృష్ణ మాతాజీస్, ప్రభుజీస్, నవవిధమైనటువంటి భక్తిలు చెప్పేవాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ 9 రకాలైనటువంటి భక్తులు ఫస్ట్ లిస్ట్. హరే కృష్ణ. శబరాణి మాతాజీ అన్మిట్ చేస్తాం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, దాస్యము, వందనము, సఖ్యము, ఆత్మ నివేదనం. శ్రవణంకి పరీక్ష మహారాజు. మాతాజీ హరే కృష్ణ లిస్ట్ చాలు. ఓకే, హరే కృష్ణ. హరే కృష్ణ. శ్రవణం అంటే ఏంటి మాతాజీ? ఎవరైనా నెక్స్ట్ వాళ్ళు నవవిధమైనటువంటి మార్గాల్లో పరీక్షత్ మహారాజు. హరే కృష్ణ ప్రభు, నేను అడిగింది కొంచెం జాగ్రత్తగా వినండి. శ్రవణముకి ఉదాహరణ ఎవరు అని అడగలే నేను. శ్రవణ విధానము అంటే ఏంటి? శ్రవణ భక్తి మార్గాలలో శ్రవణ విధానం. శ్రవణము అంటే మనము వినుట మనము చెప్పిన పాఠాన్ని చక్కగా వినటం. ఆ భగవంతుని యొక్క లీలలను, ఆయన యొక్క యశస్సును, ఆయన యొక్క గుణాలను అవన్నీ కూడా చక్కగా వినేటువంటి విధానంని శ్రవణ క్రియ అని చెప్తూ ఉంటుంటాం. హరే కృష్ణ ప్రభు. ఉదాహరణ ఆల్రెడీ చెప్పినట్టు. హరే కృష్ణ ప్రభు. పరీక్షిత్ మహారాజు. ఓకే ప్రభు, నెక్స్ట్ వాళ్ళకి ఇవ్వండి ప్రభు. సో కీర్తనము అంటే ఏంటి? దానికి ఉదాహరణ ముందు కీర్తనం అనే దాన్ని చెప్పండి మనం. హరే కృష్ణ. చంద్రావతి మాతాజీ. శ్రీకృష్ణ భగవాన్ యొక్క లీలలను, గుణాలను, ఆయన యొక్క మహామంత్రాన్ని కీర్తించడం ప్రభుజీ. మాతాజీ హరే కృష్ణ. ఆ భగవంతుని యొక్క గుణాలను, కీర్తించేటువంటి విధానం. దానికి ఉదాహరణ సుఖదేవ గోస్వామి ప్రభుజీ మహాభాగవతము చెప్పాడు పరీక్షితుడికి చెప్పినటువంటి, వివరించినటువంటి, కీర్తించినటువంటి భగవంతుని యొక్క లీలలను కీర్తించినటువంటి సుఖదేవ గోస్వామి. ఓకే, హరే కృష్ణ. స్మరణం అంటే ఏంటి? స్మరణం. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. స్మరణం అంటే అతన్ని తలంచుకోవడం, ఎల్లప్పుడూ అతన్ని కీర్తించడము, ఆ భగవంతుడి గురించి మర్చిపోకుండా ఆయన గురించి తలంచుకోవడం అనమాట ఎల్లప్పుడూ. రిమెంబరింగ్. ఆ భగవంతుడిని గుర్తు పెట్టుకొని, ఆ భగవంతుడిని చేసుకునేటువంటి, గుర్తుంచుకుని ఎల్లప్పుడూ కూడా గుర్తు పెట్టుకునేటువంటి ఆ విధానం ఏదైతే ఉందో దానిని స్మరణము అని చెప్తూ ఉంటుంటాము. ఉదాహరణ మాతాజీ. ప్రహ్లాద్ మహారాజు ప్రభుజీ. ప్రహ్లాద్ మహారాజ్. హరే కృష్ణ. సో నెక్స్ట్ అంశము హరే కృష్ణ ప్రభుజీ. పాదసేవనము సర్వింగ్ ఇస్ లోటస్ ఫీట్ లక్ష్మీ మాతాజీ. సో భగవంతుని యొక్క పాద పద్మాల యొక్క సేవనం చేసుకునేటువంటి విధానం. ఆ భగవంతుని పాదాలను ఆశ్రయించి ఆ పాద పద్మాలకు నిరంతరము సేవ చేసుకునేటువంటిది. దానికి ఉదాహరణ మనకి లక్ష్మీమాత. ఆల్రెడీ ఈ శ్లోకంలో కూడా భగవంతుడే చెప్పినటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా అర్చనం కదా నెక్స్ట్. సూర్యప్రకాశరావు ప్రభుజీ. హరే కృష్ణ ప్రభు. అర్చన అంటే ఎప్పుడైతే ఈ హరే కృష్ణ ఎప్పుడైతే ఈ 4 చేస్తూ ఉండబడికి వాళ్ళకి ఒక విధమైన పూర్తిగా భగవద్భక్తి మీద తాన్మానం చెంది ఉంటారు. అదెప్పుడు అర్చన అంటే మనం గుడిలో దేవదేవుడికి గుడి క్లీన్ చేయట, గుడికి సేవ చేయట, అంతా భగవంతుడి గురించి సేవ చేయటానికి అర్చన అంటారు. దాంట్లో అన్నింట్లోనూ పార్టిసిపేట్ చేయాలి సేవలు. అలాగే ఆయన ఎప్పుడైతే పాదసేవనం చేసామంటే సరెండర్ టు గాడ్ కదా. నీవే శరణు, నీ పాదాలు పట్టుకుని ఉంటాం మనం. కాబట్టి ఇంకా ఆయనకి దానికి సదా నువ్వు ఆయన సేవలో ఆయన పూజిస్తూ, ఆయన క్లీన్ చేస్తూ, ఆయనకు ప్రసాద వితరణం, ప్రసాదం చేయించుట, భోగం
ఇవన్నీ కూడా మనం యాక్టివిటీస్ రథయాత్ర వాటిలో పాల్గొని చేసేవారిని అర్చన కూడా తీసుకోవచ్చు. ఓకే సరే ఆ, దగ్గరగా ఉంది ప్రభు. ఓకే ప్రభు. సో శాస్త్రాల ప్రకారంగా ఆ భగవంతుణ్ణి పూజించేటువంటి విధానం ఏదైతే ఉందో దానిని అర్చనము అని అంటాం. శాస్త్రాల్లో మనకు సూచించబడినటువంటి, అందుకే శాస్త్రాలే ప్రమాణాలు అని చెప్తుంటాం. సో ఆ పద్ధతుల ప్రకారంగా ఆ భగవంతుణ్ణి పూజించేటువంటి విధానం ఏదైతే ఉందో, ఆ భగవంతునికి సేవ చేసుకునేటువంటి విధానం, అది అర్చనము అనబడుతుంది. హరే కృష్ణ ప్రభు. నెక్స్ట్ వందనం. ఎవరున్నారు ప్రభు? ఉన్నారా? ఎవరు లేదు ప్రభుజీ. హరే కృష్ణ. నేను చెప్తాను ప్రభుజీ. హరే కృష్ణ. ఓకే చాముండేశ్వరి మాత. హరే కృష్ణ. వందనము. ఆయన్ని భగవంతునిగా ఎరిగి నమస్కారం చేయడం. అక్రూరుడు. మాతాజీ. ఓకే వందనం. అక్రూరుడు. యా మాతాజీ. ఓకే. సో ఇక్కడ అవును, వర్షిపింగ్ సూర్యప్రకాష్ ప్రభు అర్చనంకి ఎగ్జాంపుల్ చెప్పారా మీరు? ఓకే. సో అర్చనంకి మనం పృథు మహారాజును తీసుకోవచ్చు. అలాగే ఇక్కడ సారీ ప్రభుజీ, పృథు మహారాజు వస్తారు. ఓకే ప్రభు. ఓకే ప్రభు. నేను అన్మ్యూట్ చేసుకోకుండా మాట్లాడుతున్నా. హరే కృష్ణ. ఓకే ప్రభు. సరే మా ప్రభు. అలాగే మాతాజీ చెప్పినట్లుగా వందనం. సో ఆ భగవంతుని యొక్క తత్వాన్ని ఎరిగి, ఆ భగవంతుని ముందు అంటే ఆలయాలకు వెళ్ళినట్లయితే ఆ శ్రీ విగ్రహానికి ముందుగా మనము చేతులు జోడించి ఆ భగవంతునికి ఆఫర్ చేసేటువంటి విధానం. సో దాన్ని వందనము అని అంటాం. సో దానికి మాతాజీ చెప్పినట్లుగా అక్రూరుడు ఉదాహరణ. సో నెక్స్ట్ 7వ అంశంగా దాస్యం. దానికి హరే కృష్ణ. దాస్యంకి అందరికి హనుమంతుడు ప్రభుజీ శ్రీరామ బంటుగా ప్రసిద్ధికి ఎక్కాడు. ఆయన కోసమే ఎంతో సేవ చేస్తూ దాస్య భక్తికి నిదర్శనంగా నిలిచాడు. సో ఇక ఆ భగవంతునికి నిరంతరము సేవ చేసుకునేటువంటి అవకాశాన్ని పొంది ఆ భగవంతుడు చేసేటువంటి విధానం దాస్యము అని అంటాము. సేవ చేసుకోవడం, ఇక నిరంతరము ఆయన యొక్క పాదపద్మాలంతా ఉండేటువంటి విషయం. ఓకే. హరే కృష్ణ. హనుమాన్. దానికి ఇక నెక్స్ట్ సఖ్యం. హరే కృష్ణ. స్నేహము. సఖ్యము, స్నేహం అంటే బెస్ట్ ఫ్రెండ్ అవడము. అర్జునుడు ప్రభుజీ. అర్జునుడు శ్రీకృష్ణుని ప్రియమిత్రుడిగా ఉండి ఉన్నారు ప్రభుజీ. ఆయనకు మించిన ఇది లేదు. అతను మించిన బెస్ట్ ఫ్రెండ్, బెస్ట్ స్నేహితుడిగా ఆయన యందు కల్మషిత్వం లేకుండా అన్ని పాలు పంచుకొని ఉన్నారు ఇద్దరు. భగవంతుడు ఆయన పైన పూర్తి విశ్వాసం ఉండి చేసేటువంటి ప్రతి వాళ్ళు ఆయనకి గొప్ప స్నేహితులే అని చెప్పారు మాతది. సో ఓకే. సో కాబట్టి ఆ భగవంతుణ్ణి స్నేహభావంతో స్నేహితుడుగా భావించి, తన యొక్క మిత్రుడుగా భావించి సేవ చేసేటువంటి ఆ విధానం ఏదైతే ఉందో అది సాఖ్య భక్తి అని అంటాము. సో అంటే ఆ భగవంతుణ్ణి స్నేహభావంతో, భగవంతునితో స్నేహభావంతో ఉండేటువంటి. సో అర్జునుడు ఇంకా అనేక మంది ఉన్నటువంటి వారు ఉన్నారు. సో ఇక చివరి అంశంగా ఆత్మ నివేదనం. హరే కృష్ణ. ఎవరున్నారు ప్రభు? ఉన్నారా? హరే కృష్ణ ప్రభుజీ. ప్రభు ఆత్మ నివేదనం సంపూర్ణ శరణాగతి పొంది మొత్తం ఆత్మతో సహా భగవంతునికి శరణాగతి పొందడం, అహంకారం గాని అన్ని వదిలేసి సంపూర్ణంగా ఆయన పాదాలని పట్టుకుని ఉండడం ప్రభుజీ. ఎస్ ప్రభు. ఓకే. సంపూర్ణంగా ఆ భగవంతునికి శరణు పొంది సర్వము ఆ భగవంతునికి సమర్పించేటువంటి విధానం కదా. సో దాన్ని ఆత్మ నివేదనము అని అంటారు. ఉదాహరణ బలిచక్రవర్తి. సో బలిచక్రవర్తి తన గురువు శుక్రాచార్యులు ఆపుతూ ఉన్నప్పటికీ కూడా సర్వం ఎదుటి భగవంతుడే వచ్చి నన్ను అడిగినప్పుడు నేను సర్వము సమర్పించడానికి సిద్ధంగా ఉంది. అటువంటి గొప్ప భక్తుడు బలి చక్రవర్తి. హరే కృష్ణ. ధన్యవాదాలు అందరికీ కూడాను. సో మరి ఈ నవవిధమైనటువంటి భక్తులు ఈ అన్నింటినీ సంపూర్ణంగా ఇక్కడ ఒక్కొక్క దానికి ఒక్కొక్క ఉదాహరణగా చెప్పుకుంటూ వచ్చేసాం మనము. సో ఇవన్నీ కూడా
అన్నిటికీ కూడా ఉదాహరణగా చెప్పబడేటువంటి ఒక భక్తుడు కూడా మనకి చెప్పబడుకుంటాము. మనం ఆల్రెడీ ఇంతకుముందు కూడా విని ఉంటాము. హరే కృష్ణ. ఎవరొతరు? భవానీ మాతాజీ ఉన్నారా? నెక్స్ట్ అంబరీష్ మహారాజ్ ప్రభుజీ అన్ని రకాల నవవిధ భక్తుల్ని ఆచరించిన మహానుభావుడు అంబరీష్ మహారాజ్. యా మాతాజీ. సో మన యొక్క శాపాన్ని కూడా ఎదుర్కొనే శక్తిని సాధించగలిగాడు ఆయన. ఓకే మాతాజీ. హరే కృష్ణ. హరి బోల్ అందరికీ. సో ధన్యవాదాలు. హరే కృష్ణ. జస్ట్ రిమెంబర్ చేసుకుందాము అనేటువంటి అంశాల కోసం ఆ విధంగా అడిగాను. హరే కృష్ణ. ఓకే. శ్రీల ప్రభుపాద్కి జై. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూసినట్లయితే ఇక్కడ మనకి వారు ఈ విధంగా చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు మరియు అతని భక్తుని నడుమ సంబంధము దివ్య శోభాయమానంగా నుండును అని చెప్తున్నారు. అంటే భక్తులకి భగవంతునికి మధ్య ఉండేటువంటి ఆ సంబంధం ఏదైతే ఉందో, తన భక్తుల ఎడ ఆయన చూపేటువంటి కరుణ, ఆయన చూపేటువంటి ప్రేమ, ఆయన చూపేటువంటి అభిమానం. సో ఇంతకు ముందే చెప్పారు ఆయన ఎంత మనకి, నా భక్తులకు రక్షణ ఒసగటానికి నా శరీరంలో ఏదైనా అంగం అడ్డుపడ్డట్లయితే దాన్నైనా వదులుకుంటాను తప్ప నా భక్తుల్ని వదులుకోను అని చెప్పినటువంటి అంతటి భక్త వత్సలుడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. సో అందుకే శ్రీల ప్రభుపాదుల వారు ఇక్కడ చాలా చక్కగా చెప్తూ ఉన్నారు. శ్రీకృష్ణ భగవానుడు మరియు అతని యొక్క భక్తుల నడుమ సంబంధము ఎంతో దివ్య ట్రాన్స్డెంట్, ఇక అది ఎంతో దివ్య శోభాయమానంగా ఉంటుంది ఆ వారిరువురు మధ్య ఉండేటువంటి సంబంధము అని చెప్తారు. కానీ ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సంబంధాలను మనం చూసుకున్నట్లయితే ఏ విధంగా ఉంటాయో అనేటువంటిది కదా. గివ్ రెస్పెక్ట్, టేక్ రెస్పెక్ట్, అంతే కదా. సో కానీ భక్తియుతమైనటువంటి సేవలో భగవంతుడికి భక్తులకు భక్తులు ఎప్పుడు కూడా ఆ భగవంతుని యొక్క సేవ గురించి ఆలోచిస్తారే తప్ప నేను చేస్తే నాకేమొస్తుంది అనేటువంటి భావన ఉండదు. అలాగే భగవంతుడు కూడా నా భక్తులకు నేను చేయాలి అంతే తప్ప నా భక్తుల ద్వారా నాకేంటి అనేది కాదు ఇక్కడ. ఆ విధంగా ఉండేటువంటి సంబంధం. సో అది దివ్య శోభాయమానంగా ఉండేటువంటి సంబంధము, ఆ ఆధ్యాత్మికమైనటువంటి సంబంధము అంటూ చెప్తున్నారు. భక్తుడనైన కారణమున సమస్త సద్గుణములు తనకు కలిగినవని భక్తుడు తలచగా, సేవకుని ఎడ భక్తిని కలిగిన కారణమున తన దివ్య యశస్సు వృద్ధి చెందినదని భగవానుడు తలపోయును అని చెప్తున్నారు. సో అంతేకాని ఇక్కడ చూస్తున్నారు, నేను భగవంతుని యొక్క భక్తుడు కావడం వల్ల నాకు ఈ మంచి గుణాలు లభించినవి అనేటువంటి భావన భక్తుల్లోకి వస్తుంది అని చెప్తారు. అది ఇక్కడ భక్తులకు ఉండేటువంటి అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చక్కగా తెలియచేస్తున్నారు. ఏమంటున్నారు చూడండి, ఇక్కడ భక్తుడనైన కారణంగానే సమస్త సద్గుణాలు నాకు కలిగినవి అనేటువంటి భావన భక్తుల్లో ఉంటుంది. అలాగే ఇంకా మరి భగవంతుడు ఎలా ఆలోచిస్తున్నారో చెప్తున్నారు. సేవకుడు ఎడ భక్తిని కలిగిన కారణంగా తన దివ్య యశస్సు వృద్ధి చెందిందని భగవంతుడు తలపోస్తున్నారు. అంటే ఆ సేవకుడు యొక్క భక్తికి మెచ్చి ఆయన భక్తి తత్వానికి మెచ్చి సో ఆ విధంగా ఆ భక్తిని అతడు కలిగి ఉండడం కారణంగానే నాకు ఈ దివ్యమైనటువంటి యశస్సు వచ్చింది అని చెప్తూ ఉన్నారు. అంతే కదా, మనం ఈ భౌతిక ప్రపంచంలో చూస్తూ ఉంటుంటాం. సాధారణంగా ఒక ఇన్స్టిట్యూషన్ ఏదైనా ఉంది అనుకోండి, ఒక కాలేజీ ఉంది, ఒక టీచర్ ఎవరు ఉన్నారనుకోండి. సో కాలేజీకి పేరు ఎలా వస్తుంది? విద్యార్థులు చక్కగా చదువుకొని అక్కడ ఉండేటువంటి వాళ్ళు చక్కగా చేస్తే ఈ పలానా కాలేజీకి మంచి ర్యాంకులు వచ్చినాయంట. సో అలాగే మరి ఆ కాలేజీకి ర్యాంక్ ఎలా వచ్చింది అంటే ఆ విద్యార్థులు చక్కగా చదువుకొని ఆ విద్యార్థులు చక్కగా చేయడం, అంటే వాళ్ళ యొక్క ధర్మాన్ని వాళ్ళు చేయడం. సో ఆ విధంగా ఆ పరస్పరం విధి ద్వారానే వస్తుంది అనేటువంటి చెప్తున్నారు. సో కాబట్టి ఇక్కడ అంటే ఇది ఒక ఉపమానంగా మనం తీసుకున్నాం. కానీ భగవంతుడు ఆ ఆధ్యాత్మికమైనటువంటి వారి భక్తులకి భగవంతుడికి మధ్య ఉండేటువంటి ఆ సంబంధము
ఎంతో దివ్య శోభాయమానమైనటువంటిది అని మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. సో భక్తుడు ఎప్పుడు కూడా ఆ భక్తిని నేను ఆశ్రయించడం వల్ల, ఆ భగవంతునికి పూర్తిగా నేను శరణాగతుడును కావడం వల్లనే నాకు ఈ విధమైనటువంటి సద్గుణాలు కలిగినవి అనేటువంటి భావనలో ఉంటారు అని చెప్తుంటారు. భక్తుడు ఎప్పుడు కూడా నేను అల్పుడుని, భగవంతుని అనుగ్రహం ద్వారానే నేను చేయగలుగుతున్నాను. సో భగవంతుడు ఇచ్చినటువంటి అనుగ్రహం ద్వారానే నేను ఇది పూర్ణం చేయగలిగాను అనేటువంటి భావనలో భక్తుడు ఎప్పుడు కూడా ఉంటాడు. తాను ఏది చేసినా కానీ అది భగవంతుని యొక్క అనుగ్రహం ద్వారానే చేయగలిగాను అనేటువంటి భావం. సో అలాగే భగవంతుడు కూడా నా భక్తులు గొప్పవాళ్ళు, నా భక్తుడు యొక్క కారణంగా నాకు ఇంత కీర్తి వస్తుంది అనేటువంటి భావనలో భగవంతుడు కూడా ఉంటారని చెప్తారు. అంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, భక్తుడు ఎల్లవేళలా భగవత్ సేవాభిలాషి అయి ఉండును. భక్తుడు ఎప్పుడు కూడా ఆ భగవత్ సేవ, భగవంతుని యొక్క సేవే నాకు, ఆ సేవ వల్ల కావాలి. అయితే ఆ సేవ చేసినటువంటి దానికి ఆ భగవానుడు నిత్య భక్తి, ఆ భక్తుడి యొక్క భక్త సేవాభిలాషి అయి ఉండును. అంటే తన భక్తుడు తనకు భక్తి చేస్తూ ఉన్నట్లయితే ఆయన యొక్క రక్షణ, ఆయన ఏం కావాలనో వాటినన్నిటిని కూడా సమకూర్చేటువంటి వాడుగా ఆ భగవంతుడు ఉంటాడు. నిత్య భక్త సేవాభిలాషి అయి ఆ భగవంతుడు ఉండును అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తూ, అంటే ఇక్కడ భగవంతుడు చెప్పిన అంశాన్ని చెప్తున్నారు. తన పాద పద్మ రేణువును బడసిన వానిని శీఘ్రమే మహావ్యక్తిని చేసేటువంటి గుణము తాను నిక్కంగా కలిగి ఉన్నాను. ఆ గొప్పతనమునకు కారణము భక్తుని ఎడ తనకు గల అనురాగమే అని భగవంతుడు ఇక్కడ అంగీకరించుతున్నటువంటి ఈ విషయాన్ని తెలియచేస్తూ ఉన్నారు. సో ఎవరైతే భక్తులు తన యొక్క పాద పద్మాలను పరిపూర్ణంగా ఆశ్రయిస్తారో, అలా తనకు పూర్తిగా శరణాగతులవుతారో, అటువంటి వారికి వెంటనే గతానికి సంబంధించినటువంటి అంటే అంత పూర్వపు పరిస్థితులకు సంబంధం లేకుండా అటువంటి వాడు, ఆ భక్తి తత్వంలో నిమగ్నమైనటువంటి వాడు శీఘ్రమే మహాత్ములవుతాడు అని ఇంతకుముందు కూడా చెప్పిన మహావ్యక్తిగా చేసేటువంటి గుణాన్ని ఆ భగవంతుడు కలిగి ఉన్నాడు. ఆ భగవంతుడిలో ముఖ్యంగా తన పాదాలకు కలిగి ఉన్నది అని చెప్తారు. సో కాబట్టి ఇంకా మనకి భాగవతంలో శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి అంశాల్లో ఆ భగవంతుని యొక్క పాదాలు ఎంతటివి అంటే ఒక స్థిరమైనటువంటి పడవ లాంటివి అని చెప్తారు. మరి ఆ భగవంతుని యొక్క పాదాలను ఆశ్రయించినటువంటి వాళ్ళు స్థిర పడవలో ఉన్నట్లయితే ఎంతటి సముద్రాన్నైనా దాటగలుగుతారు. సో కాబట్టి ఆ పాద పద్మాలని ఆశ్రయించినటువంటి వారు, అంటే భక్తి తత్వంలో నిమగ్నమైనటువంటి వారు ఈ సంసార సాగరాన్ని దాటి భవబంధనాలన్నిటినీ కూడా తొలగించుకునేటువంటి అవకాశం ఉంటుంది. మరి ఆ భగవంతుడు మనకి ఈ భౌతిక ప్రపంచంలో కూడా, అందుకే బ్రహ్మ దేవతలతో చెప్తూ ఉంటాడు, మానవ జన్మ పొందడము అనేటువంటిది మహోన్నతమైనటువంటి అవకాశం, ఆ భగవంతుడి యొక్క కరుణ పొందేటువంటి అవకాశం. మరి భౌతిక ప్రపంచంలో ఆయన పాద పద్మాల యొక్క ధూళి, ఆ పాద పద్మ రేణును పొందడానికి మనకి ఉన్నటువంటి మహోన్నతమైనటువంటి భౌతికమైనటువంటి అవకాశం గంగా నదిని పంపారు. ఆయన పాద పద్మ ధూళి నుండి వచ్చినటువంటి, పాద రేణువు నుంచి వచ్చినటువంటి గంగా నది. అందుకే ఉంటాం మనం గంగలో స్నానం చెందినట్లే పవిత్రమవుతారు అని. ఎందుకు అంటే ఆ భగవంతుని యొక్క పాదాల నుండి, పాద రేణువు నుండి వచ్చినట్టు ఒక చిన్న స్మాల్ ఎంత చిన్న ఆ రేణువు నుండి వచ్చినటువంటి గంగా. మరి సో కనుక ఈ భౌతిక ప్రపంచంలో మానవులను ఉద్ధరించడానికి ఆ భగవంతుడు ఎంతటి కరుణ, అనేకమైనటువంటి మార్గాలను మనకి కలగజేస్తారు. కానీ వాటిని తెలుసుకోలేకుండా మూర్ఖత్వంలో ఉండేటువంటి పరిస్థితులలో మనము ఉన్నటువంటి. సో మరి ఈ విధంగా ఈ భౌతిక ప్రపంచంలో మనల్ని ఉద్ధరించడానికి ఆ భగవంతుడు ఆయన పాద పద్మాల నుండి జాలువారినటువంటి గంగను పంపించినటువంటి. సో ఇంకా ఆయన చెప్తున్నారు, తన పాద పద్మ రేణువును బడసిన వానిని శీఘ్రమే మహావ్యక్తిని చేసేటువంటి గుణము ఆ భగవంతుడు
ఖచ్చితంగా కలిగి ఉన్నాడు అనేటువంటిది, ఆ గొప్పతనానికి కారణము భక్తుని ఎడ ఆయనకు ఉన్నటువంటి అనురాగమే అనేటువంటి విషయాన్ని ఇక్కడ భగవంతుడు అంగీకరిస్తూ ఉన్నాడు అని చెప్తున్నారు. ఈ అనురాగము కారణంగానే ఆ లక్ష్మీమాత ఆ దేవదేవుని ఆ పాదాలను వీడకున్నది అని చెప్తూ ఉన్నారు. సో దాని వలననే ఒక లక్ష్మీదేవియే గాక వేలాది లక్ష్మీదేవి గణము అతని యొక్క పాద సేవలో నిత్యము నియక్తమై ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉంది. సో ఒక లక్ష్మీమాతే కాదు, ఆ గోలోకంలో అక్కడ అంటే వైకుంఠ ధామంలోనూ అనేకమైనటువంటి లక్షలాది లక్ష్మీమాతల చేత ఆయన నిత్యము సేవలు చేయించుకుంటూ, అంటే లక్ష్మీ గణాల చేత ఆయన సేవలు ఆయనకి సేవ చేస్తూ ఉన్నటువంటి వారు. సో మరి ఆయన పాద పద్మాలను ఆశ్రయించి ఉన్నటువంటి ఆ నవవిధ భక్తి మార్గాల్లో ఒకటైనటువంటి పాద సేవనంలో లక్ష్మీమాత ఎల్లప్పుడూగా ఆయన యొక్క పాదాలను వీడకుండా ఆయన చెప్తూ ఉన్నారు ఇక్కడ శ్లోకంలో, నా శ్రీర్ విరక్తమపి మాం, అంటే ఆయన ఆ లక్ష్మీమాత ఎడ అనురక్తిని కలిగి ఉండనప్పటికీ, విరక్తంతో ఉన్నప్పటికీ కూడా ఆమె మాత్రం ఆ భగవంతుని యొక్క పాద పద్మాలను వదలడం లేదు అని చెప్తుంది. అంటే ఆ విధంగా ఆమె యొక్క పాద పద్మాలను ఆశ్రయించడం ద్వారా ఆమె కీర్తి మరింత ఉన్నతమవుతుంది అనేటువంటి భావించి సో చెప్తున్నారు ఇక్కడ. సో ఇక మరి ఆ భక్తుల ఎడ ఆ భగవంతునికి ఉన్నటువంటి అనురాగము కారణంగానే ఆ లక్ష్మీమాత ఆ దేవదేవుని యొక్క పాద పద్మ సేవలను విడవకున్నది అని చెప్తూ ఉన్నారు. అందుకే ఒక లక్ష్మీదేవియే కాకుండా వేలాది లక్ష్మీ గణాలు కూడా ఆ వైకుంఠ ధామంలో భగవంతుని యొక్క నిత్య సేవల్లో నిమగ్నమై ఉన్నారు అని చెప్తున్నారు. అట్టి లక్ష్మీదేవి, మరి అటువంటి ఆ లక్ష్మీమాత యొక్క లవణమాత్ర కరుణను బడయుటకు ఈ భౌతిక ప్రపంచంలో మానవులు తీవ్రమైనటువంటి తపోనిష్టలు, అంతే కదా, ఆ సంపదల కోసం, ఈ భౌతికమైనటువంటి వీటి కోసం ఎంతో తీవ్రమైనటువంటి తపోనిష్టలు చేస్తూ ఉంటుంటారు. కానీ లక్ష్మీమాత మాత్రం ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించి ఉంటుంది, ఆ పాదపద్మాలని వదలకుండా ఉంటుంది అని చెప్తారు. మరి ఇక్కడ ఇంకా చెప్తూ ఉన్నారు. అయితే ఇక్కడ మళ్ళీ మనం చూసినట్లయితే బ్రహ్మ కూడా, అంటే భక్తుల యొక్క ఆ అల్పత్వాన్ని, భక్తుడు ఎప్పుడు కూడా తాను స్వల్పుడుగా భావించేటువంటి, వాస్తవానికి ఈ భౌతిక ప్రపంచంలో మహోన్నతమైనటువంటి జీవుడుగా బ్రహ్మ ఉన్నటువంటి వాడు. మరి అటువంటి బ్రహ్మ, మనం ఇంతకుముందు సృష్టి చూస్తాం, సృష్టి జరపవలసినప్పుడు వచ్చినప్పుడు తాను చాలా అల్పుణ్ణని, తాను అసమర్థుడిని అని, మరి ఈ విధంగా సృష్టి కలిగించేటువంటి భాగ్యాన్ని, తనకు ధైర్యాన్ని ఇవ్వమని, తనకు ఆ శక్తిని ఇవ్వమని భగవంతుడు అనేక మిలియన్ల సంవత్సరాల పాటు ఆ భగవంతుణ్ణి ధ్యానం చేస్తూ ఉంటాడు. అయినా ఆ భగవంతుని యొక్క ఆ పాద ఆ వేలు యొక్క గోటిని కూడా కనుగొనలేనటువంటి పరిస్థితి ఉన్నటువంటి స్థితి, మిలియన్ల సంవత్సరాల కాలం పాటు కూడా ఆయన యొక్క పాద పద్మాల పాదపద్మ సేవల కోసం తపిస్తాడు ఆయన. సో ఆ విధంగా బ్రహ్మ అంటే భక్తులు ఎప్పుడు కూడా ఆ విధంగా భావిస్తూ ఉంటారు అని, శుద్ధ భక్తులు. సో మరి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చివరికి మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ అంశంలో ఆ భక్తులకు కలిగేటువంటి ఎట్టి అసౌకర్యమును భగవానుడు సహింపజాలడు కనుకనే అతడు భక్త వత్సలుడుగా ప్రసిద్ధికెక్కినాడు అనేటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఎందుకంటే ఆయన్ని మనము చూస్తాం భగవద్గీత, మరి ఆయన పాదపద్మాలను ఆశ్రయించి ఉండేటువంటి భక్తులు ఎంతెంతో మంది ఉండగా, తన భక్తుడు, మిత్రుడు, స్నేహభక్తి భావంతో ఉన్నటువంటి అర్జునుడికి తాను రథసారథిగా ఉండే, అంటే అప్పుడు రథసారథిగా ఉన్నటువంటి వాడు, రథంలో ఉండేటువంటి ఆ యోధుడు ఏది చెప్తే అది చేయాలి. అంటే ఏంటి, ఇప్పుడు తన భక్తుడి యొక్క ఆజ్ఞలను పాటించడానికి
కూడా సిద్ధమై భక్తుని కోసం సేవలు చేసేటువంటి ఆ భగవంతుడు అన్నట్లు ఇక్కడ మనం. సో భక్తవత్సలుడు, సో రథసారథిగా ఉండేటువంటి, సో ఆయన ఏది చెప్తే అది చేయాలి. ఇటు ఎడం వైపు తిప్పంటే ఎడం వైపుకి కుడి, ఒక్కొక్కసారి మాట్లాడేటువంటి అవకాశం ఉంది, వినపడదు, అంత కోలాహలంగా ఉంటుంది కదా యుద్ధభూమి. అటువంటి పరిస్థితుల్లో ఏం చేస్తారట అంటే రథ సారథికి ఇచ్చేటువంటి కొన్ని సిగ్నల్స్ ఉంటాయట. ఆ సిగ్నల్ కుడి కాలు యొక్క బొటన వేలుతో ఆ రథ సారథిని తాకితే కుడివైపుకు తిప్పమని, ఎడం కాలుతో తాకితే ఎడం వైపుకు తిప్పమని, అట్లా ఉంటుందట అర్థాలు. సో అలా అంటే తన భక్తుల కోసం ఏ విధమైనటువంటి సేవ చేయడానికి భగవంతుడు అంగీకరించాడో చూడాలి. అది ఆ భగవంతుని యొక్క తన భక్తులపై ఆ భగవంతుడికి ఉండేటువంటి వాత్సల్యం. సో అందుకే భగవంతుడు, ఆ దేవాది దేవుడు కృష్ణ భగవానుడు భక్తవత్సలుడు అనేటువంటి గా ప్రసిద్ధికెక్కారు అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చాలా చక్కగా ఎండింగ్ ఇచ్చి క్లోజ్ చేసినటువంటి భాష్యం ఇక్కడ. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్,